ကြာချင်းမင်းတင်ကရဲ့စာပလင်းနဲ့မောင်နဲ့ခေါင်းမီချုံလုံပါပိဤစာအုပ်ကိုဖတ်ရှုခွင့်ပြုပါရန်ကြာချင်းနဲ့တတ်ဆိုင်သူများထံမှခွင့်တောင်းလိုက်ပါတယ်ရှင်။အပိုင်း3စာပလင်းနဲ့မောင်ကတရားခံကုန်မိပါပြီဟုပြောလိုက်ရာရာဇဝဲအုပ်ဦးဖေခင်ကကိုဖေသိန်းအားလက်ထိတ်ခတ်ရန်ဟန်ပြင်လိုက်လေသည်။ကိုနေမောင်ကဦးဖေသိန်းအားလက်ဖြင့်တားလိုက်ပြီးတရားခံကကိုဖေသိမ်းမဟုတ်ဘူးဟုပြောလိုက်ဒါမြင့်မသူလဲဟုဦးဖေခင်ကကျွန်တော်တို့တွေပါတပြိုင်နက်တည်းမေးလိုက်ကြလေသည်ကျောက်ဆောင်ဝင်းဟောင်းဥပတူကတရားခံပဲဒီလောက်ကကျောက်ဆောင်ဝင်းဟောင်းဥပတူမဟုတ်ဘူးလားကျွန်တော်တို့အားလုံးဝိုင်းမေးလိုက်ကြခြင်းဖြစ်၏မဟုတ်ဘူးဒီလောက်ကဥပတူရဲ့အလောင်းမဟုတ်ဘူးဥပတူရဲ့မေးစီမှာသွေးစုနာကလေးပေါက်နေလို့ထမင်းကျက်ကြောစိန်ကိုယ်တိုင်အနာကိုညှစ်ပေးပြီးပြောင်းချက်ကပ်ပေးရတယ်လို့ဆိုတယ်မဟုတ်လားဒီတော့ဥပတူအလောင်းဆိုလို့ရှိရင်ဟောဒီပြောင်းချက်ကလေးအောက်မှာသွေးစုနာကလေးရှိရမယ်မဟုတ်လားဟောဒီမှာကြည့်ဘာသွေးစုနာမှမရှိဘူးဟုဆိုကကိုနေမောင်ကအလောင်းဤမေးစီမှာပြောင်းချက်ဝိုင်းကလေးကိုခွာ၍ပြလိုက်တဲ့ဖြင့်ကျွန်တို့တို့လည်းအလောင်းဤမေးစီအားဝိုင်းအုံခါငုံ၍ကြည့်လိုက်ကြလေသည်အမှန်တကယ်လည်းပြောင်းချက်အောက်တွင်မိသည့်အနာကိုများမတွေ့ရပေဒီတော့ဒီလောင်းဟာဥပတူရဲ့အလောင်းမဟုတ်ဘူးဆိုတာခင်ဗျားတို့လက်ခံကြပြီမဟုတ်လားလက်ခံပါပြီဒါဖြင့်ဥပတူကဘယ်မှာရောကိုနေမောင်ကျွန်တော်တို့အားလုံးကမေးမြန်းလိုက်ကြခြင်းဖြစ်လေသည်ဥပတူကတခြားမှာမဟုတ်ပါဘူးဟော်ဒီနန်ရန်နောက်ကအန်ဝဲထဲမှာပဲရှိတယ်ထွက်ခဲ့ပါဥပတူခင်ဗျဘယ်လိုပဲပုံပုံမလုံပါဘူးမြန်မြန်ကလေးထွက်ခဲ့စမ်းပါကိုနေမောင်ဒီနန်ရန်ဘက်သို့ကြည့်၍ခေါ်လိုက်လေသည်တခန်းလုံးဒီအကြသည်ဝင်ကြရလို့မတက်တိတ်ဆိတ်၍နေလေ၏အားလုံး၏မျက်လုံးများသည်လည်းနန်ရန်စီတို့သာလျှင်စိုက်ကြည့်၍နေကြလေသည်နန်ရန်မှာတကြွီကြွီမြည်လျက်နန်ရန်ဤဘေးတစ်ဖက်တောင်မှတခါတစ်ချက်ပွင့်လာပြီးလေလူတယောက်လမ်းမြောက်၍ထွက်လာလေတော့သည်ကိုအံ့ဩဖွယ်ရာတွေ့မြင်ရလေတော့သည်ဟောရာကျောက်စာဝင်းဟောင်းဥပတူပါပဲဟုကိုနေမောင်ကပြောလာလေထိုသူကလွန်စွာအေးချမ်း၍တည်ငြိမ်သောအတန်ဖြင့်ဟုတ်ပါတယ်ဗျာကျုပ်ကဥပတူဖြစ်ပါတယ်စာပလင်းနှင်းမောင်ရဲ့စွန့်ရီကိုတော့ငကိုကလေးကကြားပူပါတယ်ခုတော့ကိုယ်တိုင်ကြုံတွေ့ရပါပြီဟုပြောလေသည်ဟောဒီမှာတည်နေတဲ့သူကငကနဲ့အသင်းဝင်အေးမောင်ဆိုတာမဟုတ်လားဟုကိုနေမောင်ကမေးလိုက်ရာအစ်စ်ပေါ့ဗျာကိုနေမောင်ခင်ဗျကိုတော့ချီကျူးလို့မဆုံးတော့ပါဘူးတစိတ်လောက်ဒီမှုကိုဘယ်ပုံဘယ်နည်းပေါ်ထုတ်လိုက်တယ်ဆိုတာလေရှင်းပြနိုင်ရင်ရှင်းပြပါလားဟူ၍ပင်တရားခံဖြစ်သူကြောက်စာဝင်ဟောင်းဥပတူကတောင်းဆိုလေ၏အမှန်စင်စစ်အားဖြင့်တရားခံတို့သည်မိမိကိုမိတို့မိဘုံတဲလွန်စာရယူ၍ဖမ်းဆီးလိုက်သည်ဟူသည့်ဆုံထောက်တို့၏ပြုမှုလှုပ်ရှားပုံများကိုများသောအားဖြင့်နားထောင်လိုစိတ်မရှိကြပေတို့ရာတွင်ကြောက်စာဝင်ဟောင်းဥပတူကထူးဆန်းသောတရားခံဖြစ်သည့်အလျောက်ထူးဆန်းသောစိတ်ရှိပေလိမ့်မည်ကျွန်ုပ်အပါအဝင်ခြားသောဆုံးထောက်များကလည်းဥပတူနှင့်ထက်တူပင်ကိုနေမောင်အားအမှုတစ်ခုလုံးဖော်ထုတ်လိုက်ပုံကိုမျက်ဝါးထင်ထင်တွေ့မြင်လိုက်ရပါတော့လေဆက်ဆက်၍တွေးခေါ်ပုံမှမူ၎င်းနေဖြင့်ရှင်းပြမှသာလျှင်သိနိုင်မည်ဖြစ်ပေရာဟုတ်ပါရဲ့ကိုနေမောင်စဉ်းစားတွေးခေါ်ပုံလေးတစ်စိတ်လားရှင်းပြစမ်းပါဗျာရှင်းပြစမ်းပါဗျာဝိုင်းဝန်း၍ပြောဆိုချရလေ၏ကိုနေမောင်သည်အလွန်ကြိုက်တတ်သောရေခဲတောင်တစ်စိ secret lake ကိုထုတ်ယူ၍မိကြီးလှိုက်ပြီးလင်အောက်ပါတိုင်းပြောပြလိမ့်၎င်း၏ပြောဆိုရှင်းလင်းပုံမှာအတန်ဩဇာပြေဝါမှုအကြောင်းအရာခိုင်လုံမှုတစ်ဖက်သားနားဝင်စေရန်ပြောဆိုမှုတို့ကြောင့်ဆုံးထောက်တူကအခြားဆုံးထောက်များအားရှင်းလင်းပြောကြားနေသည်နှင့်မတူပဲ professor ကြီးတူ lecture ပေးနေသည်တကယ်သို့လေးနက်တီကြီးလာပြီသည်ဒီအမှုရဲ့အရေးကြီးဆုံးချက်ကတော့ဏိဒံပဲဖြစ်ပါတယ်နီဒန်းဆိုတာကပြဿနာတစ်ခုရဲ့အဆိုပဲဖြစ်တယ်။တနည်းပြောရရင်တော့ပု္ပ္ပာပါပဲ။ပု္ပ္ပာတစ်ခုကိုဖြေဆိုတော့မယ်ဆိုရင်မဖြေမီမှာမိမိဖြေဆိုရမယ်ပု္ပ္ပာကမှန်စစ်ဆေးဖို့လိုပါတယ်။ဒါကလေးကိုသဘောပေါက်ဖို့အတွက်ယောမရာဇဝင်မှာရှိတဲ့ပုံမြင်ကလေးတစ်ခုကိုပြောပြရပါလိမ့်မယ်။ယောမဘီရင်တစ်ပါးဟာတတိမှာချိန်ဝင်တစ်ခုနဲ့ငရဲ့အရှင်တကောင်ကိုကင်ပြီးတော့သူ့ရဲ့ပညာရှိမူးမတ်တွေကိုမေးခွန်းထုတ်တယ်။ဟုတ်ကိုနေမောင်ကအစချီလိုက်လေသည်ဘယ်လိုမေးခွန်းများလဲကိုနေမောင်ဟုဆောင်းတော့ကိုစင်လာကစိတ်အားထက်သန်စွာမေးလိုက်လေမေးခွန်းကတီလို့ငရဲ့ဟာအရှင်မချိန်ပြီးကြည်တာထက်တည်တဲ့အချိန်မှာချိန်ပြီးကြည်လို့ရှိရင်အလေးချိန်ပို့ပြီးစီးနေတာကိုတွေ့ရတယ်
ဘာကြောင့်တည်တဲ့အခါမှာပို့ပြီးလေးသွားရတယ်ဆိုတာကိုပညာရှိမူးမန်များကအကြောင်းအကျိုးနဲ့တကွဖြေဆိုရမယ်ဆိုတာပါပဲ။အော်ဒါလွယ်ပါတယ်ဗျ။တည်တော့ငရံကိုယ်ထဲမှာလေတွေမရှိတော့တဲ့အတွက်ပို့လေးသွားတာပေါ့။ဟုကိုစိန်လာကမဆိုင်မတွဖြေလိုက်လေသည်။တွေးတွေကလက်ပတ်မနေတော့တဲ့အတွက်လေးပြီးတော့သွားတာပေါ့။ဟူ၍လဲလွန်စွာထိတ်ပြောင်းသောဥပိယင်ကဗာဖြေဆိုပြန်လေ။ကိုနိမောင်သည်တစ်ချက်မျှပခွက်ကလေးပေါ်အောင်ပြုံးယုံပြုံးလိုက်ပြီလေ။အခုခင်ဗျားတို့ပေးတဲ့အဖြေမျိုးတွေကိုအဲ့ဒီတုန်းကဘီယင်ကြီးရှိပောင်မှရှိတဲ့ပညာရှိအမတ်ကြီးတွေကလည်းပေးခဲ့ဘူးပါလေ။ဒါပေမဲ့အသက်အားဖြင့်အငယ်ဆုံးဖြစ်တဲ့အမတ်ကလေးတယောက်ကတော့လုံးဝဖြေဆိုခြင်းမပြုဘဲနဲ့ရှင်ငုံနေတဲ့အတွက်ဘီယင်ကြီးကအမတ်ကလေးတင်းကောဘယ်လိုဖြေမလဲလို့မေးလိုက်ပါအဲ့အဲ့တော့အဲ့မတ်လေးကဘာမှပြန်ပြောလိုက်လဲကိုနေမဟုကျွန်တော်ကမေးမြန်းလိုက်အမတ်ကလေးအဖေကတော့ဒီပု္ပ္ပာကငရံ့ကိုအရှင်မချိန်တာထက်တိတ်ပြီးမှချိန်ရင်ပိုလေးတယ်ဆိုတဲ့အဆိုကိုတက်တည်ထုတ်ခိုင်းတဲ့ပု္ပ္ပာဖြစ်ပါတယ်ဒါကြောင့်တက်တည်ပထုတ်ခင်မှာအဆိုနိဒန်းဟာမှန်ကန်မှုရှိမရှိပထမစစ်ဆေးလိုပါတယ်ဒီတော့ငရံ့ကိုအသက်ရှိလျက်မှာချိန်ကြည့်မယ်တခါတက်ပြီးတဲ့အခါအလေးချိန်ကိုပူလာတာကိုတွေ့ရမှဖြေပေးပြရစီလို့ဘီယင်ကြီးကိုရှောက်ထားတယ်။ဘီယင်ကြီးကလည်းခွင့်ပြုလိုက်တယ်။အမတ်ကလေးကငရက်ကိုအရှင်မပထမတစ်ခါချိန်ကြည့်တယ်။တက်ပြီးတဲ့အခါချိန်ကြည့်ပြန်တယ်။အဲ့ဒီလိုချိန်ကြည့်တဲ့အခါမှာဘီယင်ကြီးပြောသလိုတည်တဲ့အခါမှာပူပြီးအလေးချိန်စီးတယ်ဆိုတာဟာလုံးဝမဟုတ်ပဲအရှင်မပဲချိန်ချိန်အတေမပဲချိန်ချိန်အလေးချိန်ဟာတူတူပဲဖြစ်နေတာကိုတွေ့ရတဲ့အတွက်အဲ့ဒီပု္ပ္ပာကိုဖြေဆိုရန်မလိုတော့ပါဘူးလို့အမတ်ကလေးကရှောက်တင်လိုက်တယ်။ဟင်ကျွန်တော်တို့အားလုံးဟင်ဟုတညီတညွတ်တဲ့သာအတန်ပြုတ်လိုက်နိုင်ကြလေသည်။ဒီပုံမြင်ကလေးကတွေးခေါ်ခြင်းကိစ္စအတွက်အလွန်ပဲအထောက်ကူပြုတဲ့ပုံမြင်ကလေးဖြစ်တယ်။ဒါကြောင့် philosophy လို့ခေါ်တဲ့အတွေးခေါ်ပညာရပ်မှာနှိဒန်းမှန်မှနှိကုံးမှန်ပဲ။ဆိုလိုတာကအမေးမှန်မှအပြည့်မှန်ပဲရဲ့လို့ဆောင်ပုဒ်တစ်ခုရှိပါတယ်။အခုဒီမှုမှလည်းဒီဆောင်ပုဒ်ဟာဗန်တိုင်းပါပဲ။ကျုပ်တို့အားလုံးကကြောက်စာဝင်ဟာဥပါဒုတယောက်တဏှာပြေခံရတယ်ဆိုတဲ့တိုင်ကြချက်အရဒီအင်ကြီးကိုရောက်လာခဲ့တယ်။ဟောဒီမျက်နှာထပ်ပိုင်းတစ်ချမ်းလုံးဆုပ်သွားအောင်တဏှာမှန်ပြီးတည်နေတဲ့အလောင်းကိုတွေ့ရတယ်။ဥပါဒုဆိုတဲ့လူကိုလည်းကျုပ်တို့ကတစ်ချိန်တစ်ခါမှမြင်ဘူးကြတာမဟုတ်ဘူး။ဒါပေမဲ့တိုင်ချက်အရဟောဒီမှာတည်နေတဲ့သူကိုဥပါဒုရယ်လို့ကျုပ်တို့ကဒေချာပေါင်းမှတ်တင်ထားကြတယ်။အဲ့ဒါမှားနေတာပဲ။တဏှာပြေခံရသူဟာတိုင်ချက်တိုင်းဥပါဒုဟုတ်မဟုတ်ပထမစဉ်းစားဖို့လိုတယ်ဥပါဒုတကယ်အသက်မခံရပဲဥပါဒုကိုတတ်တဲ့တရားခံကိုကျုပ်တို့ကလိုက်ရှာနေကြတယ်ဆိုရင်ဒီလောကမှာမရှိတဲ့အရာကိုလိုက်ပြီးရှာနေတာမှုဘယ်တော့မှတွေ့နိုင်မှာမဟုတ်ဘူးထိုအခါလက်ကုပ်ဩဘာများတဖြောင်းဖြောင်းတီး၍ပေးကြလေတော့သည်ထိုထဲတွင်ဥပါဒုနှင့်ကိုဖေသိန်းတို့ပါဝင်ရောက်၍လက်ကုပ်ဩဘာပေးသည်ကိုတွေ့မြင်ရလေ၏ကိုနေမောင်သည် secret door ကိုဖြစ်ချ၍နောက်အစ်စ်တလေးတောက်ပြန်လေသည်ထိုနောက်ဆက်ပြောပြန်သည်မှာဒီလောင်းဟာဥပါတူရဲ့အလောင်းဟုတ်မဟုတ်ပထမတိအောင်ပြုလုပ်ရပါလိမ့်မယ်ဒီလိုလုပ်တဲ့အခါမှာတက်သေးကိုအသုံးပြုရမယ်အမှုတိုင်းမှာ mute evidence လို့ခေါ်တဲ့စကားမပြောတတ်တဲ့တက်သေးနဲ့ oral evidence လို့ခေါ်တဲ့စကားပြောတတ်တဲ့တက်သေးရဲ့လို့ရှိပါတယ်စကားပြောတတ်တဲ့တက်သေးကတော့ဒီမှုမှာဆိုရင်ဥဖေသိန်းရဲ့ဒေါ်မင်းမြင့်ရဲ့ဒေါ်ငင်းရဲ့ထမင်းချက်ကြောစင်ရဖြစ်ပါတယ်။စကားပြောတတ်တဲ့တက်သေးဆိုတာဟာလူတွေဖြစ်တဲ့အတွက်လူသဘာဝအရချင်ချစ်တယ်လို့မချင်မချစ်တယ်လို့ထွက်ဆိုလေရှိတဲ့အတွက်ဒေဗီသုံးမဝင်ပါဘူး။ဒီမှုမှာစကားပြောတတ်တဲ့တက်သေးတွေပြောဆိုချက်အတိုင်းသာကြုံနေတဲ့လိုင်းမီဥပဒုမတည်ဘဲနဲ့ဥပဒုကိုတတ်တဲ့တရားခံကိုခင်ဗျားတို့နီးတူလိုက်ပြီးရှာမိမှာပါပဲ။ဟုတ်ပါပြီဗျာ။ဒါကြောင့်လဲစာပလင်းနှင်းမောင်စာပလင်းနှင်းမောင်ရဲ့လို့ကြော်ကြပေးတာပဲဟုကိုဖေသိန်းကစိတ်လိုက်မှန်ပါထောက်ခံလိုက်လေသည်ကိုနိမောင်က secret ပြားကိုလက်ကလေးနဲ့တောက်ချွေလိုက်ပြီးနောက်အောက်ပါတိုင်းဆက်၍ပြောပြန်၏ဒီမှုမှာ mute evidence လို့ခေါ်တဲ့စကားမပြောတတ်တဲ့တက်သေးတွေကိုအားကိုးခဲ့ရတယ်အဲ့ဒီတက်သေးတွေကတော့အလောင်းရဲ့မေးစင်းမှာကတ်ထားတဲ့ဖြောင်းချက်ဝိုင်းကလေးဟာအရေးကြီးတဲ့ချက်ပဲကြော်စိတ်ရပြောပြချက်အရဖြောင်းချက်ဝိုင်းကလေးကဥပတူရဲ့မေးစင်းမှာသွေးစုနာကလေးပေါက်နေလို့ကတ်ထားတယ်လို့ဆိုတယ်။ကျုပ်စစ်ဆေးကြီးတဲ့အခါသွေးစုနာကိုမတွေ့ရကလေးကဒီလောင်းဟာဥပတူရဲ့အလောင်းမဟုတ်ဘူးဆိုတာသိရတယ်။ပြီးတော့ဥပတူကြောက်စာချက်တွေနဲ့ရှင်းအောင်ပစ္စည်းတွေထားတဲ့နေရာကိုဝင်ကြည့်တဲ့အခါမှာ
อุบาตูพิสูจน์ลักษณะจันทร์ทั้งสองตัวใหญ่เลยเอริจามาอินเดียพิมาชีเดจ้าวสาวรีกูจอกลีกูกายิดาทารากูตัวใหญ่เลยถ้าจังอุบาตูเย่สาวปีโรเรก้าพายเรือเรือเรือรีกูแลนด์ลอจิไลเดคามาอุบาตูโซเรนเมโกมตัวใหญ่เลยอินเดียพิเจ้าสาวธานามาหมู่ทั้งเกเรและท้าวเจ้าสาวเองอุเซียงเลียงเย่เอ็มยูกูตัวใหญ่เลยทีเดียวอุบาตูฮะอุเซียงเลียงโซเรลูพิยาเมลูตัวใหญ่เลย ถ้าพี่ยังบาปีโลกนั่นไม่เป็นทาราเลยนั่นไม่เป็นทาราอยู่เฉยๆเสียงเยาว์เชนอยู่เฉยๆลูกเดียวเสียงเยาว์เชนสุราฮะยังอาศัยแสงเกเรตุรีกูเสด็จเพื่อเชนตบบ่เวมาฮู้ล่ะแต่บีฮู้ดาวบ่ทราบเลยที่มาเองฮู้อุบาจูโกรังอาวิญญาณท้าวแคนลีดีก็ในมังอาเสกรักกูใช้พลายวิญญาณเสียเยี่ยบเยี่ยนดีมาอุบาจูโกอุเซียงเยาว์เย่มาสู่ตะคุมา แล้วส่วนตัวจังก็ตีเสียงมาทารากูตัวใหญ่เลยพี่จารีฮาวตะคุมาเลยแล้วส่วนเราเดนนี่ส่วนนักขุดตัวใหญ่ที่ดอกอุบาจูมาแล้วส่วนนักเวียนชิยาเมลุตัดที่พิมพ์มีไปเสียจะบ้าไปเลยหูอุปเเกงอ่ะพี่เลยแล้วงูจีเดกามาเมียนาอัตชาบังกูตั้งแต่เนี่ยแมนทารากูตัวใหญ่เลยพี่แล้วยังดาวซีมาเลยเชลียร์เดนยาตะคุกูบาตัวใหญ่ทากู อิงเลยรู้สึกเลยเนาะทริลินอฟเดอะวูนแต่ยังยังมีลูกคอเลยแต่ยังยังมีชีเดเพก้าแต่ยังก็พี่บอกสิเดี๋ยวนี้เดี๋ยวไปพี่เดี๋ยวดีรออากูได้ส่งยังแล้วก็เป็นยังบอกกูกันแล้วเดี๋ยวเลี้ยงยังพี่เดี๋ยวดีแต่ยังก็พี่อังลูไลเดี๋ยวอุบาจูฮะแต่ยังยังมีชีเดเบสุรอเป็นยังบอกยังหูเป็นน้าสีกันนี่ท่านเนี่ยเข้าไล่เช่นพี่ไปหูบาร์เรกเนี่ยหูอุบาจูก็ไล่ไล่เลี้ยงเท้าแข็งไล่เช่นพี่ไปดี ลูกได้แต่มาหาอุบาจูโกแต่บ่ฮอดีแต่เนี่ยเปียงดูเนี่ยเป็นเรื่องเบาการในจอบีเวงแก่เลยถ้ากูแต่ที่ชีเดอุบาจูก็เป็นเรื่องเบาเบี้ยมาตาลิกเวียบีจะไหลบีถ้าเนี่ยน้าเสกูเข้าชาไหลตาเพี้ยเจถ้าเนี่ยเข้ารู้เลี้ยจ้าตาเนี่ยข้าจะมาลูกได้แต่มาอย่าท่านนั่งกูจูบีเมียนากูเพี้ยชาไหลตาเพี้ยเจเอรีแต่เนี่ยแต่จังกูไม่ได้เนี่ยแม่ยิ่งเมียนุเพี้ยเจลาเลยจอเซงอารอหูมีโบแกมาไอจ้าเลยเพี้ยเจแค่งานเลยลงดอมาจ
ตาเป็นแม่ลูกแต่หน้าตาเย่ลูกไม่เทียมบุอุบาจูแค่ตะกากูสั่งปีไปไล่เจ้ลูกเบ้ที่นี่ใช่ไหมแม่มาบีเรียกขมยาแซปปี้ไม่ใช่บ้าอูฮู้อูเป็นยังไงเปล่าเลยอันนี้ขามาลูกแต่ตาเย่เอาไว้สาเรกูชัวอุบาจูเย่เอาไว้สาเรกูเว็บเบ้ไม่ใช่มาพยายามจะวางกลีกูบ้าแก่ตาเรียกเราตากาเราอารมณ์เสียมีเดอุบาจูจะแค่ตุยตากาแล้วมาแล้วสูเว็บเบ้บุกิสาเว อุบาจูเย่เลดจวีมาเลสุนักเว้นเวทาร์ยูยูเลสุก้าเอากาโนเรลเลสุก้าเทกาเวทาร์เลสุกูชุดเด็กขามาโนเรลเลสุก้าเลลเลกูกูชุดลอยาบิเมยูยูเลสุก้าเจนี่เดือดชุดลมยาบูท่าจังโนเรลเลสุกูเวลังมาเวปีลายาเลสุลูกบงจังแม่สุสาวมาตัวเกเรก้าอุบาจูเย่เลมาส่วนน่ะทุรุจ้าจ้าเลสุนักเว้นน่ะชี้ยามเมลูเจ้าเย่แค่แม่จ้าก้า ทีนี้อามาตัวทากูเปลี่ยนนี่เลยแซบีเชื่อมั่งขมยาอูอูเป็นยังไงเปล่าเลยจริงเปล่าเลยป้ามีอาจารย์นอรุเล่อูเป็นยังไงขมยาก็รู้แต่ทำไมเอาไว้สาเรกูยูบีฮอดีเป็นยังไงบอกกันนี่อากูเซนเนี่ยเป็นยังไงบอกพามามาตัวส่วนนี่เลยเชียร์เย่เว้นเช่าในยามาจะวิจารณ์เลยตัวส่วนนี่เลยเชียร์เรก้าขมยาเชียร์เลยเว้รู้แต่ทำไมก็อูบาจูโก้แต่บีทวีเดียร์ที่อ่ะขมยาเล่าทาร์ ฮอดีเชียร์เรโก้จะได้จีบีบีก็เลยมาแบดดินสิเลยอะไรเชียร์โก้เช่นนี้ยังไงงาบีเซเลมายาเลยเอร่าเขมียาเอียมิงก็พบยาละเว้อุปเทนดีเห็นจะลงได้ตาทนายนี่รออีจะดูดูอารมณ์เลยก็เพื่อนนี่ทัดดูแอบเอามินิชาเลยดีเขมียาก็รู้แต่ทำไมเอเวซาร์เรโก้จูบีฮ่าฮู้มีโบก้าพกคนละทุกคนเนี่ยแบบบีเว็บยังก็ชาวเน็ตก็พิจารณาเลยดีโลซาซาพี่สาวเราบีดออกมา อุบาจูโกแอนทูจะการเรโก้แควปีรอทำไมจะจอดเสียงกูข้างล่างโจโก้สวีนูไลเจอที่เราเล่าแต่เชิงอาอารมณ์บางนั่งสั่งงานมันเล่าต่อใจคุณนี่มองเปลี่ยนได้แต่ตัวไม่ได้เล่าแค่ดาวเว่ทำไมแม่เราเจ้าตัวกูรันเป็นไม่เนี่ยจะต้องเรื่องอะไรแต่ดีมาพิมพ์บีบาบุคุณนี่มองเป็นนี่เนี่ยมีอันที่ไหนมาแต่เล่หูอุบาจูก้ามีลายตอนนี้ก้าไม่เอ็กเข้ามาบริสัยเลยสิเดี๋ยวเปลี่ยนเลย ตัวสาวบีบริสัยเดี๋ยวเชิงมาอุบาจูก้าแค่นี้ก็สั่งไปแต่งจ้าเรลูสุทับยัน
อันเป็นการตัวใจยาละก็ตอนนั้นเป็นเพื่อนเด็กค่ะพอดีใส่บิลล์เอ็มเราเล่าได้ค่ะจ้ามาจ้าเซงก์ก็ล้านนู่นเลยรู้ทัศน์สุดท้ายดีด้วยเข้มยาตัวเพียงเซ่เล่ากันนี่เด็กเซงก์ก็ตอนนี้พอดีใส่บิลล์เด็กเชนเนี่ยพอดีแบบเพื่อนตัวเด็กเชนที่แบบเพื่อนเด็กตอนนี้ใส่เด็กพอดีใส่ฮะน้ำมอตาตาโก้กู้ไปมีใส่เด็กลูกตอนนี้ก็พอได้เป็นเนี่ยอันนี้น้ำมอตาตาฮะพอดีใส่ยังไม่ได้น่าเสียเนี่ยใส่ด้วยใจ ต่อไปเรื่องคนในเมืองเย่คนในเมืองโอชิโมยาเมโซลีชาวโซดุยบายโยกับพี่มีเทปินเจ้าอยู่ในชีโดโซนักโกเซนลาดีเป็นเลยคู่ใจนายคนในเมืองอาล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 าเท่าแข็งลายดีดีเอ็นจีเรามาเป็นป้อนในเรื่องเมโซรากาโรดีเอ็นจีก็หูในป้อมยาสวากามีคนมีหน้าจีเยอะบางช่วงในโลกเสกมีโก้ทับยึดเช่าบุ๋มมาพิวเกมาดีเอ็นจีเอชอบเช็คป้องจังโก อุบาดูยังเจ้าสาวจะดูทาร์เรคแค่ไหนก็สาวจะเอาจามาด้วยกันเลยฮอลลี่แค่ไหนมาคอฟฟี่สักเล็กก็ไปว่าใส่แต่ในดากาเลยเท่าแค่มาเลยกูไปถึงอ่ะอุบาดูสาวในมาสูเรตเว่เจ้าตัวมาลากันกันเลยมาเว่คอฟฟี่ทุกคนอยู่ลาวีอุบาดูก็ได้แค่เลยเก๋พามีอะไรเนี่ยเจ้าเท่าเสียสีบาดีเดเลยฮอลล์บาร์เรียบยาเนี่ยเจ้าเล่าเท่าเสียมันจะโน้บาบูเจ้าตัวเล่ากันในดารีก็ ทั้งบีจีนี่แหละได้มาเว้ปู่รู้จักว่าคลิปมันใช่ป่าวฮู้เจ้าแกงพี่ดูอุบาจูโกรังก้าชิจูไลลี่รอดีไอ้สิคนนี้มาขมย่าเอ็ดดูยังกงอารมณ์ยาเปลี่ยนหน้าสามชีเดตังเวงกันเลยรู้มาเว้เอ็ดดูตังเวงกันเลยรู้ก็สลายด้วยอารมณ์เบ้ใครมาเต้าเต้นเนี่ยแต่โจจีจะจำพี่ตัวเลยฮู้จะโนก้าพี่สุลายาเอาไปเอาแล้วแต่โจจีอามาเลยช่วยโจจีเซนโจจีเปล่า แต่แค่โม่แต่ในสิ่งนี้ด้วยความมูแต่จู่ๆลูกว่าดีใช่ไหมครับยาอาบีอุกโกจีแต่ช่วงหลังที่เพื่อนเล่าจีไรยาอุกโกจีเนี่ยดูสาวน้ำมันจีมิสเตอร์ชาร์ลว่าบาดแผลเปลี่ยนเลยยาวสีลาดีก็ตัวใหญ่เลยดีมิสเตอร์ชาร์ลว่าก็คอนกรัตเจอร์เลชั่นที่จู่ๆเลยคนอยู่ๆเลยหูด้วยจะกำยากูแล้วสมัยเปลี่ยนเปลี่ยนสาวเล่นมาแล้วสวยน่าเสียนดีมาต่อต่อลูโซลีแล้วมองเป็นเปลี่ยนจ้าตัวเบียร์สีลีดอดี สาวเล่นในมังกาหลังกูเล่นยูทูเลียอุบาดูก็กูเซียงเลียมีเอาท่าเดินเล่นด้วยกูเอาช่างในมาวีเขมียาโกลาแต่เจฮอลีกางาในขณะที่วิ่งอีมังพงลาบยาพ่อจังดีลูไม่อยากเล่นสุดหรอกเขมียาไม่มาทอมีเมียงาเขมียานี่มันกางนุ่งกางเขมียาแค่ไหนเปลี่ยนเทม่าจงเต้นเนี่ยอีมังสุดเลยเนี่ยไม่ได้ปาร์เรลูเปลี่ยนเลยจงเต้นก็รอเท่านี้มาเตวีลูจงตีท่าเลยที่รอที่กางาอีมังพี่ยาไหม เขาบอกเลยคนในเมืองที่เขาเอ็มมาไปทุกเช้าเราอีเพื่อนคนละสายแบบนี้ก็ด้วยชีวิตคนละตัวอย่างสองสายแต่ทั้งความตัวสาวน้องกว่ามีดีเยี่ยจีตัวพี่นี่เอาชีลาบีมิสเตอร์ชาร์ลว่าอาสแลมปีก็เอาภาษาเขาอังกฤษภาษาพิมพ์เปล่าเลยด้วยดีที่แกงโอจีอาแค่ไม่พูดมันแค่ตัวบาบูเขาแต่งก็เปล่าเลยตัวเขาแต่มาแต่คนในเรือลูกามันนี่ยังนี่ก็ทั้งตัวเลยลูกเปล่าเลย ไอ้ยามเมียเมียถ้าพี่ๆรู้แล้วเปล่าเลยเขาจะเสียมาเราเอาเมียมูโก้กูเสียตัวนี้ทาร์เลยถ้าเราแต่ลงใจยานี่มาเว้ที่แข่งกูมีว่ามันแค่ตัวบาบูที่กันเนี่ยเว้มูโก้กูจะนอนไล่ตัวบาเม่ส่งดาวกูอ่ะมีอีสก้ากูน่าทำอยู่รู้สึกเอ็นดีจีดอมิสเตอร์เชอร์วัดที่เป็นเลยมีเมียทั้งลูกมันจะฮ่าฮ่าแบบแบบชิบอลีรอดีเจ้าตัวเมียก็เลยกว่ามีกูว่าวันนี้มันจะเลย กว่ามีดีชาวไต้หวันเปล่าแข็งแรงแต่เพียงใส่สูตรเลยมีจีกูแรงอาจีบอลในดีเพื่อใส่สูตรจังเลยไม่เปล่าเว้ยเบ้นี่จะมองนี่จะมองเขมียาวบ้าจังที่เราจีนี่จ้าเลยมูกงมาเตะแข่งกูตัวเพ่แม่สุดเลยสักมายี่สิบเอ็มยาบาลูละจะดูตัวข้างข้างมีอะไรเลยยี่สิบเก้ามีลากูรู้เย่ได้ละยี่สิบเก้าหน้าบาชีดีเลยเจ้าดูสิโลไม่ใช่นะเขมียาวเดียกันยา เปลี่ยนไปเพื่อไล่เลยไหมอุกโกจิกามีลมอยู่เว้ยอุบาจูเป็นตัวเล่นอยู่เพียงยมจ้าไล่เลยดิที่แค่ไม่มีละกูนี่มองเลยเฉยไปทีเน่กว่ามีดารอมแม่เน่ทราบเลยนี่มองยังเลยเฉยไปที่แค่มีน้ำยาลาจีเลยอ่ะดาราวเจ้าดูขมยาดูส่งดาวเดียวอาณาลูทราบเลยนี่มองอ่ะที่เชนเล่ามาเพียงพี่ราบยาโนมุโซยโนลาลาวีโคเกรกะ เจ้าแกไปดูพี่เดียสุราดูอาตีเชนตีนี่ไม่รู้พี่อุกโกโกจีสกาดาวแท้แม่ยี่หม้อชาเปลี่ยนเลยดิอีดิเจนยี่หม้อมูนายกูนี่มามาเวียวยี่หม้อเลยรออี
เจ้าสาวเวียอุบาดูอิมูดีกาอีดูยิมอบเยาว์ชนสาเพียงอาสงแต่ลีรอดีแกอุบาดูเขมย่าเอเยนดูกามาจีเป็นจีอามาเชื่อเรื่องตัวแม่ตัวเรียงสาวบีสาวนิจาระกูน่าเลี้ยงกันมาเปียกตัวจาระทีรอเจ้าเนี่ยที่ลูเรียนากูลายเอาไหมเขมย่าอุบูกาไม่มีกูกูคู่แข่งปานกันยาเดี๋ยวจะเดี๋ยวสิรอเดี๋ยวไปแม่มาเข้าไปบุยงจามาเวเชนิกางกางเนี่ยชาวเลยอยู่รอคู่กูนี่มางาเปียวลานิอุบาดูกา ใช่จ้าบ้าสามเรนี่มาเจ้าเย็นเอาจ้าอยากจะเรียนด้วยกูแต่เราไม่จำเปียบ้าไหมแต่โชคดีสาเรกาเราลูกเจ้าเราไม่เพียบบุบยาแม่สู้ด้วยปีศาจด้วยเจ้าสามเมียนสาเรนเนี่ยเสียสันนี่เนี่ยท่าจังเจ้าเย่เจ้าสานเนี่ยเชียงปีศาจเรื่องอะไรแค่เนี่ยมาพังเฉยไปบ้าสิหูอุบาจูกาขึ้นจ้าวนาเลยดิจะรู้ดูอารมณ์เลยอุบาจูเนี่ยดูเอาเท่าที่เชียงปีศาจมีอาท่าตัวแค่ตัวพังเฉยยาวอยู่เนี่ยด้วยเส้นแต่แค่จ้าเลยดิเอาเต็มพอบ้าละ
ပြင်၎င်း၏မှတ်စုများ၎င်းနှင့်ဆက်သွယ်ပတ်သက်နေသည့်ပေးစာတို့များကြောက်စာများကိုထောက်ထားပြ၍ရေးသားထားသောမှတ်တမ်းရှိသည့်တစ်စောင်းသားလင်းဖြစ်ပေသည်အမှန်အဖြစ်မှတ်တမ်းမူရင်းတိုင်းတင်ပြရန်ဖြစ်ပါသောလဲထိုတိုင်းတင်ပြခဲ့လျက်မူရှေးကြသောပလိမှတ်တမ်းကြီးကိုဖတ်ရှုရမည်ဖြစ်လျာစာဖတ်သူတို့အားနှိမ့်ဆက်ပြီးတကယ်တူရှိပေလိမ့်မည်ထို့ကြောင့်ကျွန်တို့သည်ထိုမှတ်တမ်းကြီး၏မူရင်းက
ยามยานายชี้จ้าตัวเวจ่าดีสาวผู้นู้กูแต่ตัวนู้นว่าหารามยารู้กูอันนี้ไงเลยพยายามยิ่งพบยาลายจริงเพื่อไปรอดได้สาเหตุจะโน้ยเนี่ยเมย์ยิ่งมาเสียงเลี้ยงหูยิ่งพี่จะโน้ยพากันยิ่งปีจีบเอาเดียวเสียเพื่อตะเกิดจะโน้ยมีเงามาเลยมูเป็นไปไม่ได้ดูยาดูมีมาเสียเพื่อไปอ่ะจะโน้ยนายเดียวตัวนี้มีมาด้วยซาดูแค่ชีเลย จะเอาคลิปว่านายจะเอาอีพากันนี้มูเป็นยูนายกงสุลสานีจะสั่งพูดเลยอยู่ยังชาเขาพูดเลยดีแล้วก็กงสุลสานีมามูเป็นยูมาตามมาเข้าไปสิเลอแลนเป็นระบบซาโต้จีบยามยามมาเป็นลายเวชัยยาโต้สานีพี่เวเชนจวยยังชาไปยาโต้เราต้องมาเลี้ยงเนี่ยแทนผู้ไปยาโต้กูรีเนียวเป็นงานยันชายอะไรดีโตเราต้องมาเนี่ยจะเอาดูมีตาจูซาตายันจวยทำไมจะดูกูเลยงานยันยูชายอีจะเอาดีทุกเสียง จะเอาพากินสายนายเล่าเล่าแค่จะพูดอ่ะสิ่งกูยังไปดีตัวมีมีมีก็แล้วกันกูรีแทนไปดีกูนี่มีมีก็แล้วกันลองว่าแม่มีเจมส์สีตัวเลยลองว่าเชฟเบลจอลกังลาดีทำไมจะจีอู้คนดีมีกูมูไม่เปล่าเจมส์สีอยู่มีมาก้าจะเอาเนี่ยเนี่ยทอมีอ่ะไม่เปล่าโรดีใจอ่ะไม่เปล่ามาต้อนหน่อยอ่ะจะเอาอยู่เอาหน้าตัวดีมากแต่ในเล่าหน่อยสวยที่อยู่ในใจวิ่งแค่เลยดี จะเอาดีพากันไปดูเที่ยวด้วยเนี่ยไม่กันไปดูมีมาด้วยซาดูปาชิดูเพื่อจะถ้าไหนจะเอาโซเกะวิพีอันนั้นเส้นเส้นอาพีจะเอาไหนพากันใส่ใจต่อละก็ไม่กันใส่ใจต่อละก็แต่ยืดตามยาปาวันจิมชีเวทำไมจะจีอู้กันดีใส่ใจตาเนี่ยชาไก่น้องพี่ปาวันเลยดีแกยืดพากันใส่ใจมีอยู่ยืดได้สิแต่เช้าเราตาปากันเลยจะเอาดีเสียแต่กงเด็บพี่ยืดลาไปเลยมีแกยืดไม่กันใส่ใจมีอยู่จะเวลาแข่งปากันเลย ปีโมเป้เสียเลยจีจะพ่อพ่อตายเวซาบีเอเอวีซานเองเชิงกงเวเลยมีเพื่อไปดีไปจ้างสุดอ่ะจะน้องแม่มีแต่ละจะต้องมีเงินดีปีโมเป้เสียเลยจีจะพ่อพ่อตายค่ะซาบีเอเอวีซาบีตานี่ได้ต่อจ้างเพื่อเลยดีจะน้องนายสุดอ่ะเสียแต่มาทำไมจะจีอู้กันดีเสียแต่ตาเลี้ยเพื่ออีทำไมจะจีอู้กันดีจะเอาเองมีมาเองพ่อเองนู่นนั่นละกันคนจะจีมีอะไรละกันทำไมจะเพียงเนี่ยบางมีอาสาเล่ากันละกันตัวเพื่อที่เอเลีย เช่าเบลจอลจีอาจารย์นายจวนจีเชงกูจะเอาเนี่ยเพียงทูมาชิมมูลูบะจะเอาเนี่ยเพียงอู้กันดีปงเปียวกางเชงกูชิมมูลูเวดีจะเอาอีกเลยว่าดีชาดอกเลี้ยงแก่ตัวสอกซาจีเพียงเชงกงยาดิมชีเวอู้กันดีทำไมเช่าเบลยานี่นายเพื่อนกงเล็กคนนี้ใช่ไหมอู้กันดีเปียวเปียวตัวปงเปียวกูน่าทำยิ่งเพียงตาลีกงลงแค่อะไรดี เจ้าเอ็นนายตัวอายุนายเจ้าอีพากันนี่เจ้าอาเอวีเอ็มเจ้าหูคดีฟรีอาบาดาวีเกี่ยมยูดามยาดานในเลสีตัวอังกฤษเจ้านายเอ็นนังแค่เลยดีทัวร์เชนนายเลยเจ้าอาเจมยานายอุกันดีนี่นายเป็นเลยเจ้าดีชายเนี่ยใจอุกันดีเปียบเปียตัวปอบพิมยามาไอเดียปีมาทวีลายาตัวอภิราชาสุดที่เป็นจะบาดีมีมาปีตัวยาวดีขนาดมีอยู่อาทิตย์ชายเป็นเพียงในทางแก่บ่หนูรู้จักเพื่อแค่ ไปแก้ปีบ้าเอกรีบเมนจีตบ้าก้าหนูหามีดอตะทองปีมาเพียงจีโก้ได้แค่แผ่นสีบีน่าข้อสังตัวที่ปมยิ้มยาเพียงเลยดีฉันเอาคนเดินในตัวยาวตัวขนาดไม่มายาสวิงโก้ซาเตนเตนใจอะไรยะ
ยาส่วนที่งั้นสามารถเสนอเจ้าหูทิ้งเขียดเอาเลยทวิจัยจีอุกันดีพอดีปมเปลี่ยนยาตาเล็บเช่นเดียวกันเอาไปอาจุยาเลยดีทุกจังจันทร์ในตอนนี้จะเอาดีจังมาเปลี่ยนอะไรดีคะอุกันดีชียามีโอชางดูตายาวีอุกันดีอุกันดีเปลี่ยนอะไรปมนิวจังมากูเตียนยาวีหูเปล่าเลยอะอุกันดีกับปมเปลี่ยนจีเลวีจะเอาโก้เชิงจามีสวาจีนี่เลยดี ตุยเปียวมึงเปียวนี่มาเนี่ยเปล่ามีอาสวาเปียวสูเปียวชาวเวลาเดียวเป็นไงเดี๋ยวนี้ผู้เป็นโอเป็นป่อยลาดีโก้ด้วยมีอาตัวค่ะอุ้ยมือตุยเจ้าหน้ามือเปล่าเลยนี่เป็นดีเอ๊ะท้าพี่เขาด้วยรู้เจ้าง่ะยาส่วนเต็มเป็นเนี่ยวิโก้กางในกางดีลูกสาวเนาะเจ้าสาวกูน่าเลี้ยงเต็มเปียร์เรามาบ่อุกันดีดีเจ้าหน้าอา เจ้าหน้าพากงาเจ้าหน้ากูขอตะเกียบตัวเป็นเก้าด้วยหูยีตาขอเลยดีเจ้าหน้าอีพากงาเจ้าหน้าอาเชื่อสนุเลยเป็นเก้าด้วยหูคอยเก้าด้วยสุดที่ใจเป็นมาคุยกันเลยหูใจเป็นยาดีอุกันดีดีเจ้าหน้าคนนั้นที่ติงเขียดอ่ะยามาซาเย่หวงเย็นนี่เนี่ยเราว่ามาจุดอ่ะยามาซาทำโยกุมีโบกันแต่มันจะเล่นน่ะมีด้วยแค่นี้เยี่ยชีวิตเต็มจ้าไปเลยดี จะต้องแม่มีบาดีจะต้องอาทูบยามาซาเย็นนี้แสงกูไม่เต็มมีเอาบาลีงาโก้ลูกจะมาเสียดเพียจะต้องเล่ลูกจะมาเขียะจะคู่แท้ใจอังเป้ลูกอยากสิ่งนี้ดีลูกกับพ่อยาลูกดูยานายมาปาทูเซนดูกันงูควายจันติชานี่เดิมชาเซอิมากากะทวีกูซารีงาโก้เจริญติชาเก่งชา โทรลิงอาโก้ลูกจะมาอยู่ยาดีขนาดจะต้องการอุกันดีอาลูกอยากจะเปลี่ยวอยู่ลูกยืนสูบยาลายอุกันดีมาแต่พอจะลงยืนจะต้องอาเพย์ยันนั่งชมวินาเก้าด้วยอาจีตัวเรกว่ากูไม่งาโก้สูบยาเลยสักะดูกันในยืนนี้สาวเอกว่าเอรากูแจ้งยีโน่ปีศาจจะชูเน่เจ้าสาวจะชูเพลูยาบีกว่าแต่แกเจ้าสาวรีกูน่าเลยบูการอจูซายาเอาเมกว่าเก้าด้วยหูจะต้องอาเปลี่ยวเลยรอี Now, the vine goes and let them some up your parish. Jesus to my parish. Jesus to my parish.